불평이라는 독, 내 영혼의 우물을 지키는 일. 마을 어귀에 오래된 우물이 하나 있다고 상상해 보십시오. 그 우물은 마을 사람 모두가 목을 축이는 생명줄이자 마음을 씻어내는 거울이기도 합니다. 그런데 만약 누군가 매일같이 그 우물에 아주 작은 양의 독을 떨어뜨린다면 어떻게 될까요? 당장 사람이 쓰러지지는 않겠지요. 하지만 시간이 흐를수록 물맛은 변하고 우물 주변의 풀들은 시들어가며 결국엔 누구도 마실 수 없는 죽은 물이 되고 말 것입니다. 우리 마음속에도 그런 우물이 하나씩 있습니다. 그리고 우리가 무심코 내뱉는 불평은 그 맑은 우물물을 오염시키는 가장 치명적인 독소 중 하나입니다. 어느 비 오는 화요일이었습니다. 평소 가깝게 지내던 지인 K와 점심을 먹기로 했습니다. 그는 성실하고 유능한 사람이었지만 대화의 시작은 늘 비슷했습니다. 식당의 서비스가 불친절하다는 투덜거림으로 시작해 요즘 젊은 것들은 예의가 없다는 개탄을 지나 결국 자신의 건강과 자식에 대한 원망으로 끝이 났습니다. 날씨는 왜 이리 굳은지 몰라. 무릎은 또 왜 이렇게 쑤시는지. 아들 녀석은 연락 한 통 없네. 세상이 참 무심해. 안 그래? 그의 말을 듣고 있는 동안 내 마음의 우물에도 흙탕물이 일기 시작했습니다. 창밖의 빗소리는 운치 있는 배경음악이 아니라 성가신 소음으로 변했고 정성스레 차려진 나물 반찬은 그저 신버운 풀떼기처럼 느껴졌습니다. 식사를 마치고 돌아오는 길 내 어깨 위에는 보이지 않는 커다란 바위 하나가 얹혀있는 듯한 무거움이 남았습니다. 나는 그때 깨달았습니다. 그가 내뱉은 불평은 단순한 말이 아니었습니다. 그것은 그의 영혼에서 흘러나온 배설물이었고 나는 무방비 상태로 그것을 온몸으로 받아내고 있었던 것입니다. 불평하는 사람들의 논리는 대개 명확합니다. 그들은 자신이 세상을 객관적으로 비판하고 있다고 믿습니다. 문제가 있으니 문제라고 말하는 것이 무엇이 잘못이냐고 항변합니다. 하지만 불평과 비판은 엄연히 다릅니다. 비판은 대안을 찾기 위해 시선을 외부로 향하지만 불평은 오직 자신의 불편함과 피해의식을 강화하기 위해 안으로 굽어듭니다. 특히 인생의 후반기에 접어들면 불평은 습관을 넘어 인격이 되기 쉽습니다. 몸은 예전 같지 않고 사회적 지위는 낮아지며 세상은 내가 알던 속도보다 훨씬 빠르게 흘러갑니다. 이 소외감과 무력감을 견디기 위해 사람들은 불평이라는 무기를 듭니다. 세상을 탓하고 남을 탓하고 신세를 한탄함으로써 자신의 초라함을 가리려 하는 것입니다. 하지만 기억해야 할 사실이 있습니다. 불평을 쏟아내는 순간 가장 먼저 그 독을 마시는 사람은 바로 자기 자신이라는 점입니다. 뇌과학자들의 말에 따르면 우리 뇌는 자신이 내뱉는 말을 가장 가까이서 가장 신뢰하는 정보로 받아들인다고 합니다. 힘들어 죽겠네, 세상이 엉망이야 라는 말을 반복할 때 우리의 뇌는 실제로 몸의 비상등을 켜고 스트레스 호르몬을 내뿜습니다. 불평은 타인에게 전염되기 전에 이미 나의 세포 하나하나를 산성화시킵니다. 나는 K와의 만남을 정중히 줄여나갔습니다. 그를 미워해서가 아니었습니다. 내 영혼의 우물을 지키기 위한 최소한의 방어기제였습니다. 대신 나는 내 입술 주변에 파수꾼을 세우기로 했습니다. 불평이 튀어나오려 할 때마다 잠시 숨을 고르고 질문을 던졌습니다. 이 말이 지금 상황을 1mm라도 나아지게 하는가? 이 말이 나를 포함해서 듣는 사람의 마음을 평온하게 하는가? 대부분의 경우 대답은 아니요 였습니다. 그렇다고 해서
무조건 낙천적으로 살아야 한다는 뜻은 아닙니다. 슬픔을 억지로 가리고 아픔을 모른 척하며 웃으라는 강요가 아닙니다. 삶의 고통은 엄연히 존재합니다. 다만 그 고통을 불평이라는 도구로 가공하여 주변에 뿌릴 것인지 아니면 수용이라는 필터를 통해 맑은 통찰로 걸러낼 것인지의 선택만이 남아있을 뿐입니다. 나이가 들어도 향기가 나는 노인들을 봅니다. 그들의 삶이 평탄해서일까요? 그렇지 않습니다. 그들도 우리만큼 아프고 우리만큼 외롭고 우리만큼 결핍이 많습니다. 하지만 그들은 불평할 시간에 감사할 거리의 목록을 적습니다. 굽은 허리로 길가에 핀 민들레를 들여다보고 서툴게 끓인 된장찌개 냄새 속에서 살아있음의 경이로움을 발견합니다. 그들의 우물은 깊고 맑아서 곁에 앉아있기만 해도 내 마음의 먼지가 씻겨 내려가는 기분이 듭니다. 불평을 멈추는 것은 세상을 포기하는 것이 아닙니다. 오히려 세상을 있는 그대로 사랑하기 위한 가장 적극적인 투쟁입니다. 내 힘으로 바꿀 수 없는 것들에 대해 에너지를 쏟는 대신 내가 통제할 수 있는 유일한 영역인 나의 반응을 다스리는 일입니다. 어느 날 저녁 식탁에 마주 앉은 나에게 남편이 물었습니다. 오늘 당신 하루는 어땠어? 저는 잠시 생각하다가 웃으며 말했습니다. 시장에 갔는데 배추 가격이 너무 올랐더라고. 그래도 단골 할머니가 덤으로 주신 쪽파가 얼마나 싱싱한지 몰라. 저녁에 파전에 먹으면 딱이겠지 싶어 기분이 좋아지는 거 있지. 배추 가격이 오른 것은 불평의 소재였지만 저는 쪽파의 싱싱함에 주파수를 맞췄습니다. 그 작은 선택이 우리 집 저녁 식탁의 온도를 바꿨습니다. 불평이라는 독 대신 감사의 향기가 우물가에 퍼진 것입니다. 우리는 모두 자신의 우물을 책임지는 관리인입니다. 당신은 오늘 당신의 우물에 무엇을 채우셨습니까? 혹시 무심코 던진 불평의 돌멩이가 당신의 맑은 수면을 어지럽히고 있지는 않나요? 이제 그만 그 독이 든 잔을 내려놓아도 좋습니다. 세상이 당신의 기대에 부응하지 않더라도 당신만큼은 당신의 영혼에 친절할 권리가 있습니다. 맑은 물을 길어 올리는 것은 결국 당신의 몫입니다. 불평이 많은 사람 곁을 떠나는 것은 배신이 아니라 정서적 방역입니다. 그리고 내 안의 불평을 잠재우는 것은 영혼의 세수와 같습니다. 혹시 당신 곁에 만나기만 하면 기운이 쭉 빠지는 사람이 있나요? 그렇다면 잠시 거리를 두는 것을 두려워하지 마세요. 대신 그 빈자리를 고요한 독서나 평온한 음악 혹은 당신의 마음을 맑게 해주는 진솔한 대화로 채워보세요. 우물의 물은 퍼낼수록 새로워지지만 그 물이 맑아야 비로소 갈증을 해소할 수 있다는 사실을 잊지 마시길 바랍니다.